ఇక్కడ లాస్ వేగస్ లో బ్యాటిల్ ఫీల్డ్ వేగస్ అని చెప్పి ఒక ప్లేస్ ఉంటుంది. ఇదిగో దీని పేరు బ్యాటిల్ ఫీల్డ్ లాస్ వేగస్. ఇక్కడ ఏంటంటే గన్స్ అన్ని రెంట్ తీసుకొని మనం షూట్ చేయొచ్చు. యుఎస్ లో చాలా గన్ రేంజ్లు ఉన్నాయి. అయితే వాటికి దీనికి తేడా ఏంది అంటే ఇక్కడ ఫుల్లీ ఆటోమేటిక్ వెపన్స్ ని మనం షూట్ చేయొచ్చు. వీళ్ళకి పక్కనే ఉన్న ఎడారిలో డెడికేటెడ్ షూటింగ్ రేంజ్ స్పాట్స్ ఉన్నాయి. మనం ప్యాకేజ్ తీసుకుంటే ఈ హమ్మర్ కార్స్ ఉన్నాయి కదా, వీటిల్లో కూర్చోబెట్టి అక్కడ తీసుకెళ్తారు. $100 నుంచి $1000 వరకు ఉంటుంది ప్యాకేజ్. మెషిన్ గన్స్ కూడా ఉంటాయి.